I'm too late No matter what you say Please don't say that I can't forgive you I'm too late I'm not loving you anymore We need to be stopping Please stop me Please stop me It's all I'm not even wearing a hat I don't even wear a hat I'm not wearing a hat I don't know Let's see I don't know I don't know It's a little bit It's a little bit Hello I can't show you 저랑 고은이랑 실내에서 찍어요. 둘이서. 고은이랑 무슨 사이죠? 결혼할 사이요. 그럼 세훈씨는요? 세훈씨는 투덕거린 사이요. 아, 톰과 제리. 그럼 제가 제리할게요. 톰과 제리가 다를 견언제. 근데 제리는. 아니야, 근데 내가 자꾸 언니들이랑 크니까 내가 톰이야. 그리고 언니가 더 지색이니까 언니가 제리야. 딱 제리야. 나도 빨리 의상 갈아입고 싶다, 한복. 제리. 제리. 넌 톰 말 잘 들어야 된다, 제리야. 아니, 앉아야 되겠다. 이거 뭐야? 이거 몰라? 앉아야 돼, 앉아야 돼. 난 막 돌려. 엄청 많이, 엄청 많이. 그리고 잡히는데 나 못 잡겠어, 참아. 언니 잡을 수 있어요? 근데 잠자리. 잠자리 잡으면 안 돼. 왜냐면 잠자리가 유칭을 모른다고 했어. 잠자리는 좋은데. 왜 이렇게 하지 말아줘. 어우, 나 착했어. 진짜 무섭다. 호정아. 네? 여기서 뛰어날 수 있어? 나를 위해? 뭐 해주는데? 뭐 해줄게. 뭐 해줄게. 왜 이렇게 하고. 나 안 봐봐. 열심히 열심히 사진을 찾아보는 거야. 냄새 나. 안 나. 배 아니야, 배. 진짜 배가 나. 배 크기야. 모양은 사과야. 잘 빚었다, 그게. 참 예뻐. 진짜 한 번만. 이것 좀 봐. 기회로 이동했던 것 같아. 이동했던 것 같아. 그거 잘 봐. 너무 예쁘게 닮고 있어요. 들을 수 있어서. 냉동한 것 같아. 대단히. 아직도 자고. 한글자막 by 한효정